อะโวคาโดพี่น้อง ดกดก พุ้นเบิ่งเอา ดกหลาย ต้นอะโวคาโด โอ้ สวยงามมากต้น หมากดกดก เอาเบิ่งทางพี้ หมากหลาย หมากดกแฮงพี่น้องนี่ พุ้นน่ะ ย้อยอยู่พุ้นน่ะ หมากอะ ดกคัก เป็นอะโวคาโด สวยงามมากเลย ดกดก เอาเบิ่งต้นนั่นพร้อม นี่ เป็นหมากหลายตัวล่ะ หมากดกคักคัก โอ้ ตาสะออนเด้อพี่น้อง ต้นอะโวคาโด พุ้นน่ะ หมากดก ลูกดก ย้อยย่ำยางอยู่ สวยๆ งามๆ เลย อันนี้ลูกอิหยังน้อนี่พี่น้องนี่ นี่ เบิ่งใกล้ๆ เอา ผู้ใดฮู้แหน่ ลูกอิหยังเนาะ บอกแม่เป่ามาเด้อ บ่ฮู้ซื่อ พุ้นน่ะ เอา พาพี่น้องย่างเบิ่ง อันนี้เป็นสวนของหลวงปู่เนาะ ยืน ลูกอะโวคาโด ดกขนาดเลยพี่น้อง พุ้นน่ะ หมากใหญ่ๆ สวยๆ งามๆ เอาวิวเอาภาพสวยงามมาฝากพี่ฝากน้องพี้ อะโวคาโด โอ้ ดกแท้ หน่วยใหญ่ซ้ำตัวเพีย โตๆๆ หน่วยบ่ธรรมดาพี่น้อง หน่วยบักใหญ่ ดกกะดกเนาะ จ้ะ ทุเรียนนี่ปลูกบ่ได้รักษาอิหยังดอกพี่น้อง เหลียวเบิ่งต้นทุเรียน มีแต่ต้นใหญ่ๆ งามๆ สุดยอดเลย อันนี้ลูกอิหยังน้อ ลายๆ ด่างๆ นี่บ่ฮู้จักซื่อดอกพี่น้อง เบิ่งทุเรียน ต้นทุเรียนพี่น้อง สุดยอดเลยแต่ละต้น แต่ละต้นบ่ธรรมดา ดกดก อะโวคาโดก็ดกคักพี่น้อง ต้นทุเรียน ต้นทุเรียน ทุเรียน อะโวคาโด ดกนี่เป็นสวนเลยพี่น้อง เป็นสวนเลย